మిస్ ఫైర్ కావడంతో ఏఆర్ కానిస్టేబుల్ కు తీవ్ర గాయాలయ్యాయి. ఆసుపత్రికి తరలించేలోపే కానిస్టేబుల్ వంశీ శ్రీనివాస్ మృతి చెందినట్టుగా తెలుస్తోంది. శృంగేరి పీఠాధిపతి ఎస్కాట్లో విధులు నిర్వహిస్తున్నాడు వంశీ శ్రీనివాస్. వంశీ శ్రీనివాస్ మృతిపై పోలీసుల్లో అనుమానాలు వ్యక్తమవుతున్నాయి. కానిస్టేబుల్ ఆత్మహత్య చేసుకున్నాడా లేదా పొరపాటున గన్ మిస్ ఫైర్ అయిందా? విభిన్న కోణాల్లో పోలీసులు విచారణ చేపడుతున్నారు. తుపాకీ మిస్ ఫైర్ అయి ఏఆర్ కానిస్టేబుల్ ప్రాణాలు కోల్పోయినట్లుగా ప్రాథమికంగా నిర్ధారించారు. ఈ ఘటన గుంటూరులో చోటు చేసుకుంది. ఏఆర్ విభాగంలో కానిస్టేబుల్గా పనిచేస్తున్న శ్రీనివాస్ సంపత్ నగర్లోని శృంగేరి శంకర మఠం వద్ద విధులు నిర్వహిస్తున్నాడు. విధుశేఖర భారతి స్వామి పర్యటన ఉండడంతో అక్కడ ఎస్కాట్ కోసం శ్రీనివాస్ వెళ్ళాడు. మధ్యాహ్నం 2:30 గంటల సమయంలో శ్రీనివాస్ చేతిలోని తుపాకీ పేలింది. తూటా ఆయన నుదుటిపై తగిలింది. వెంటనే తోటి కానిస్టేబుల్ శ్రీనివాస్ను జీజీహెచ్కు తరలించారు. అయితే ఈలోపే శ్రీనివాస్ మృతి చెందినట్టుగా వైద్యులు ధృవీకరించారు. ఈ క్రమంలో తుపాకీ ఎలా పేలిందనే దానిపై అనుమానాలు వ్యక్తమవుతున్నాయి. మిస్ ఫైర్ అయిందా లేక ఆత్మహత్య చేసుకున్నాడా అనే కోణంలో ప్రస్తుతం పోలీసులు దర్యాప్తు చేస్తున్నాడు. శ్రీనివాస్ మృతితో ఒకసారిగా ఆయన కుటుంబం విషాదంలో మునిగిపోయింది. అయితే ఇటీవలి కాలంలో ఆత్మహత్యలు తరచుగా జరుగుతున్న నేపథ్యంలో మరి పాయింట్ బ్లాంక్ రేంజ్లో ఈ తుపాకీ పేరడం, దీంతో శ్రీనివాస్ ఆత్మహత్య చేసుకున్నాడా లేదా మిస్ ఫైర్ అయిందనే కోణంలో కూడా ప్రస్తుతం పోలీసులు దర్యాప్తు చేస్తున్న పరిస్థితి కనబడుతోంది. తుపాకీ మిస్ ఫైర్ అయి ఏఆర్ కానిస్టేబుల్ ప్రాణాలు కోల్పోయినట్టుగా ప్రాథమికంగా నిర్ధారించారు పోలీసులు. మీరు చూడొచ్చు. ఎస్, శ్రీనివాస్ బంధువులు రోధిస్తున్న దృశ్యాలు మనకు కనబడతా ఉన్నాయి. శ్రీనివాస్ నుదుటిపై బుల్లెట్ గాయం కావడంతో ఒక్కసారిగా ఆయన స్పాట్లోనే చనిపోయినట్టుగా తెలుస్తుంది. ఇక ఆసుపత్రికి తరలించేలోపు ఆయన మృతి చెందినట్టుగా పోలీసులు నిర్ధారించారు. గన్ మిస్ ఫైర్ కావడంతో ఏఆర్ కానిస్టేబుల్ తీవ్ర గాయాలైనట్టుగా తెలుస్తోంది. వంశీ శ్రీనివాస్ ఈ ఘటనలో మృతి చెందాడు. ఎస్, మా కరెస్పాండెంట్ రామారావు జైన్ అవుతున్నారు. రామారావు, శృంగేరి పీఠాధిపతి ఎస్కాట్లో విధులు నిర్వహిస్తున్న వంశీ శ్రీనివాస్ మృతి చెందడం ఇప్పుడు కలకలం రేపుతోంది. పాయింట్ బ్లాంక్ రేంజ్లో వంశీ శ్రీనివాస్ బుల్లెట్ తగలడం, ప్రస్తుతం ఆయన ఆత్మహత్య చేసుకున్నాడా లేదా ప్రమాదవశాత్తు మిస్ ఫైర్ అయిందనే కోణంలో ఒక అనుమానాలు అయితే వ్యక్తమవుతున్నాయి. తోటి కానిస్టేబుల్ అనుమానాలు వ్యక్తం చేస్తున్నారు. అసలు ఏం జరిగింది, ఈ ఘటనకు సంబంధించి పూర్తి సమాచారం ఏంటి? రైట్, కానిస్టేబుల్ వంశీ శ్రీనివాస్ మృతిపై పోలీసులు అనుమానాలు వ్యక్తమవుతున్నాయి. కానిస్టేబుల్ ఆత్మహత్య చేసుకున్నాడా లేక పొరపాటున గన్ మిస్ ఫైర్ అయిందనే కోణంలో ప్రస్తుతం పోలీసులు విచారణ చేస్తున్న పరిస్థితి కనబడుతోంది. మొత్తం మీద వంశీ శ్రీనివాస్ మృతిపై అనేక అనుమానాలు వ్యక్తమవుతున్నాయి. శృంగేరి పీఠాధిపతి ఎస్కాట్లో విధులు నిర్వహిస్తున్నాడు వంశీ శ్రీనివాస్. గన్ మిస్ ఫైర్ కావడంతోనే ఏఆర్ కానిస్టేబుల్ చనిపోయినట్టుగా తెలుస్తుంది. ఎస్, మా గుంటూరు కరెస్పాండెంట్ రామారావు జైన్ అయ్యారు. రామారావు, గుంటూరులో కానిస్టేబుల్ మృతిపై అనేక అనుమానాలు వ్యక్తమవుతున్నాయి. కానిస్టేబుల్ గన్ మిస్ ఫైర్ కావడంతో మృతి చెందాడు లేక ఆత్మహత్య చేసుకున్నాడు? దీనికి సంబంధించి పోలీసులు ఏం చెప్తున్నారు, ఆయన బంధువులు ఏమంటున్నారు? హలో హలో ఎస్, రామారావు, గుంటూరు కానిస్టేబుల్ మృతికి సంబంధించి అనేక అనుమానాలు వ్యక్తమవుతున్న నేపథ్యంలో మరి గన్ మిస్ ఫైర్ అవడం వల్ల ఏఆర్ కానిస్టేబుల్ చనిపోయాడా లేదా సూసైడ్ చేసుకున్నాడా అనే కోణంలో పోలీసులు ఎలాంటి దర్యాప్తు సాగిస్తున్నా, దీనికి సంబంధించిన అప్డేట్స్ ఏంటి? రాందాస్, నిన్న ఏదైతే డ్యూటీలో ఉన్నటువంటి ఏఆర్ కానిస్టేబుల్ శ్రీనివాసరావు గన్ మిస్ ఫైర్ అయింది. ఆయన కారులో ఉన్న సమయంలో ఒక్కసారిగా ఆ తుపాకీ పేలిన శబ్దం ఉంది. వెంటనే అక్కడ ఉన్నటువంటి తోటి ఏదైతే ఆ కానిస్టేబుల్స్ ఉన్నారో వాళ్ళు వెంటనే కారులోకి వెళ్లి చూసేసరికి అప్పటికే ఆయన రక్తపు మడుగులో శ్రీనివాసరావు పడి ఉన్నారు. వెంటనే శ్రీనివాస్ ని అక్కడి నుంచి గుంటూరు ప్రభుత్వ ఆసుపత్రికి తీసుకొచ్చారు. అయితే ఆసుపత్రికి తీసుకొచ్చే మార్గ మధ్యంలోనే ఆయన మృతి చెందారు. అయితే ఇక్కడ గన్ మిస్ ఫైర్ అవటంపై పలు అనుమానాలు కూడా వ్యక్తం అవుతున్నాయి. ఎందుకంటే పొరపాటున గన్ మిస్ ఫైర్ అవటం వల్ల బుల్లెట్ తగిలి చనిపోయాడా లేక ఆత్మహత్య చేసుకున్నాడా ఒక అనుమానం కూడా వ్యక్తం అవుతుంది. ఎందుకంటే కరెక్ట్ గా బుల్లెట్ శ్రీనివాసు నుదుటి మీద తగలటంతో గన్ మిస్ ఫైర్ అయిందా, లేదంటే గన్ మిస్ ఫైర్ అయితే కరెక్ట్ గా నుదుటి మీదకే బుల్లెట్ ఎలాగ తగులుతుంది అనే ఒక అనుమానం కూడా వ్యక్తం అవుతున్నటువంటి పరిస్థితి ఉంది. సో ఈ నేపథ్యంలోనే అసలు గన్ మిస్ ఫైర్ అవటం వల్ల చనిపోయారా లేకపోతే ఆత్మహత్యకు పాల్పడ్డారా అన్న ఒక అనుమానాలు అయితే వ్యక్తం అవుతున్నాయి. దీనికి సంబంధించి పోలీసులు కూడా ఈ ఘటనకు సంబంధించి విచారణ చేపట్టారు. ప్రమాదం ఏ విధంగా జరిగిందనే దాని మీద ఇప్పటికే పోలీసులు కూడా విచారణ చేపట్టారు. వారి ఏదైతే డ్యూటీకి సంబంధించినటువంటి ఒత్తిడి కానీ ఉన్నతాధికారుల వేధింపులా లేకపోతే మరేదైనా కుటుంబంలో ఉన్నటువంటి ఆర్థిక ఇబ్బందులు ఏమైనా కారణమా లేకపోతే కుటుంబ కలహాల ఇలాగా
అన్ని రకాల కోణాల్లో కూడా పోలీసులు దర్యాప్తు చేస్తున్నారు. కానిస్టేబుల్ గన్ మిస్ఫైర్ అయ్యి కానిస్టేబుల్ శ్రీనివాస్ చనిపోవటం అయితే, మృతి చెందటం అయితే మాత్రం గుంటూరు జిల్లా పోలీస్ శాఖలో అయితే మాత్రం కలకలం సృష్టించింది. అయితే ఈ ఘటన ఎలా జరిగింది, దీనికి కారణం ఏంటి అనే దాని మీద అయితే మాత్రం పోలీసులు పూర్తి స్థాయిలో దర్యాప్తు చేపట్టారు. ఇప్పటికే వాళ్ళ కుటుంబ సభ్యులకు సమాచారం ఇచ్చారు. దీనికి సంబంధించి అసలు డ్యూటీలో ఉన్న సమయంలోనే జరిగింది కాబట్టి మిగతా కానిస్టేబుల్స్ కూడా అతనితో పాటు ఉన్నారు. అయితే ఈ గన్ మిస్ఫైర్ అయిన సమయంలో కారులో ఒక్క శ్రీనివాసరావు మాత్రమే ఉన్నారు. ఆయన కూడా ఎస్కార్ట్ డ్యూటీ నిర్వహిస్తున్నటువంటి పరిస్థితి ఉంది. సో శ్రీనివాస్ ఒక్కడే కారులో ఉన్నారు, మిగతా కానిస్టేబుల్స్ బయట ఉన్నారు. అది ఎస్కార్ట్ డ్యూటీ నిర్వహిస్తున్న సమయంలో జరగడంతో ఎవరు లేకపోవడంతో కానిస్టేబుల్స్ తో, ఎందుకంటే ఆయనతో పాటు డ్యూటీలో ఉన్నటువంటి ఎస్కార్ట్ కానిస్టేబుల్స్ తో ఏమైనా మాట్లాడారా, లేకపోతే వాళ్ళ స్నేహితులు ఎవరైతే ఉన్నారో ఆ డిపార్ట్మెంట్ లో వాళ్ళతో ఏమైనా మాట్లాడారా, ఇలాంటి అన్ని కోణాల్లో కూడా పోలీసులు పూర్తి స్థాయిలో దర్యాప్తు చేస్తున్నారు. రామారావు, ఇక్కడ కానిస్టేబుల్ సూసైడ్ చేసుకున్నాడనే కోణంలో కూడా అనుమానాలు వ్యక్తమవుతున్నాయి. ఏవైనా ఉన్నతాధికారుల వేధింపులుకా లేదా ఏదైనా కుటుంబ కలహాల, ఈ కోణంలో ఏమైనా పోలీసులు దర్యాప్తు చేస్తున్నారా? అసలు ఎందుకు అంత ఒత్తిడికి గురయ్యాడనే కోణంలో కూడా ఏమైనా దర్యాప్తు చేస్తున్నారా, లేదా పొరపాటున మిస్ఫైర్ అయిందా? ఈ అన్ని కోణాలు పోలీసులు ఎలాంటి ఇన్వెస్టిగేషన్ చేస్తున్నారు? ఖచ్చితంగా రామదాస్, ఎందుకంటే ఇక్కడ గన్ మిస్ఫైర్ అవటం అనేది ఒక్కొక్కసారి జరుగుతూ ఉంటుంది. అయితే ఆ మిస్ఫైర్ అయిన గన్ కరెక్ట్ గా నేరుగా ఏదైతే కానిస్టేబుల్ నుదుటి మీద తగిలింది. సో ఈ నేపథ్యంలోనే అక్కడ ఏం జరిగింది అన్న కోణంలో ఒక అనుమానం అయితే వ్యక్తమవుతున్నటువంటి పరిస్థితి ఉంది. ఆయన ఆత్మహత్యకు పాల్పడ్డారు, లేకపోతే గన్ మిస్ఫైర్ అవటం వల్ల చనిపోయారా? ప్రధానంగా చూసుకున్నట్లయితే ఇదే ఇప్పుడు పోలీసులు విచారణ చేపట్టారు. అలాగనే కుటుంబంలో ఆర్థిక ఇబ్బందులు ఏమైనా ఉన్నాయా, లేకపోతే పని ఒత్తిడా, ఇలాంటి ఇష్యూస్ కూడా, ఎందుకంటే డిపార్ట్మెంట్ అన్న తర్వాత ఆ ఒత్తిళ్లు ఇలాంటివి ఉంటాయి. సో ఈ కోణంలో కూడా అన్ని పూర్తి స్థాయిలో అన్ని రకాల కోణాల్లో కూడా పోలీసులు దర్యాప్తు చేపట్టడం జరిగింది. అలాగనే విధి నిర్వహణలో ఉన్న సమయంలో చనిపోవడంతో తోటి కానిస్టేబుల్స్ ఉన్నారు, వాళ్ళకి సంబంధించి కూడా పూర్తి స్థాయిలో విచారణ చేస్తున్నారు. మొత్తం మీద అయితే మాత్రం కానిస్టేబుల్ చనిపోవటం గన్ మిస్ఫైర్ అయిందా లేదా అనేది అయితే మాత్రం మిస్టరీగా మారింది. పోలీసుల విచారణలో పూర్తి స్థాయిలో వాస్తవాలు వచ్చే అవకాశం ఉంది. అయితే దీనికి సంబంధించి ఇప్పటికే పోలీసు ఉన్నతాధికారులు కూడా గన్ మిస్ఫైర్ అయ్యి కానిస్టేబుల్ చనిపోవటం మీద వాళ్ళు ఆ పూర్తి స్థాయిలో విచారణ చేసి వాస్తవాలు కూడా తెలుసుకోవాలని కూడా ప్రయత్నిస్తున్నటువంటి పరిస్థితి ఉంది. ఇప్పటికైతే మాత్రం వాళ్ళ కుటుంబ సభ్యులకు సమాచారం ఇచ్చారు. అలాగనే దీంతో పాటు మిగతా ఏవైనా కారణాలు ఉన్నాయన్న కోణంలో అయితే మాత్రం దర్యాప్తు చేపట్టారు. పూర్తి స్థాయి దర్యాప్తులో వాస్తవాలు బయటకు వచ్చే అవకాశం ఉంది. రామ్దాస్. రైట్, థ్యాంక్ యూ రామారావు, థ్యాంక్స్ ఫర్ ద బ్రేట్. సో గన్ మిస్ఫైర్ కావడంతో ఏఆర్ కానిస్టేబుల్కు తీవ్ర గాయాలైనట్టుగా చెప్తున్నారు. కానీ నుదుటిపై పాయింట్ బ్లాంక్లో నుదుటిపై ఎలా కాల్చుకుంటాడు, అక్కడ గన్ మిస్ఫైర్ ఎలా అవుతుంది? నేరుగా తలలోకి దూసుకెళ్ళింది బుల్లెట్, క్షణాల్లో ప్రాణాలు విడిచాడు. ఒకవేళ మిస్ఫైర్ అవుతే కనుక శరీరంలో ఏదో ఒక భాగానికి బుల్లెట్ తగులుతుంది. కానీ అది నుదుటిపై, ఏకంగా నుదుటిపై తలలోకి దూసుకుపోయిందంటే అక్కడ గన్ పెట్టి కాల్చుకుంటే తప్ప ఇలాంటి పరిణామాలు జరగవనేది కొన్ని అనుమానాలు వ్యక్తమవుతున్నాయి. అయితే ఏఆర్ కానిస్టేబుల్ ఏదైనా కుటుంబ కలహాల, ఆర్థిక పరమైన వ్యవహారాల, లేదా విధి నిర్వహణలో ఒత్తిడిలా, ఇలాంటి కోణంలో కూడా పోలీసులు దర్యాప్తు చేస్తున్నారు. ఇక కానిస్టేబుల్ ఆసుపత్రికి తరలించేలోపే వంశీ శ్రీనివాస్ మృతి చెందాడు. శృంగేరి పీఠాధిపతి ఎస్కాట్లో విధులు నిర్వహిస్తున్నాడు వంశీ శ్రీనివాస్. ప్రస్తుతానికైతే మిస్ఫైర్ అనే కోణంలోనే పోలీసులు అయితే దర్యాప్తు సాగిస్తున్న పరిస్థితి. అయితే ఎలా జరిగింది, మిస్ఫైర్ అయితే కనుక ఏకంగా నుదుటిపై బుల్లెట్ ఎలా తగులుతుందనే కోణంలో కూడా ఆయన కుటుంబ సభ్యులు అనుమానాలు వ్యక్తం చేస్తున్న నేపథ్యంలో పోలీసులు విభిన్న కోణాల్లో విచారణ చేపడుతున్నారు.